গেছে চাইরবারর থাকি ইফিরা সিলেট সিটি কর্পোরেশন ইলেকশনর অবস্থা আছিল আলগা। মেয়র পদে আটজন ক্যান্ডিডেট থাকলেও মেইন ইলেকশন আছিল সরকার দলর ক্যান্ডিডেট আর এন্টি পক্ষর। যে কারণে অপোজিটো নরম ক্যান্ডিডেট থাকার বাদেও মাঠো আওয়ামী লীগর নেতাকর্মীন্তর মাথার ঘাম পাও পড়ছে। বিএনপি জামাতে ইলেকশন না করার বাদেও নাও মার্কার ফতর কাটা আছলা ই দুই দলর ভোটার অকল। আওয়ামী লীগর এন্টি ভোটর উপরে বল করিয়া ইলেকশনো শক্ত জাগাত গেছলাগি জাতীয় পার্টির প্রার্থী নজরুল ইসলাম বাবুল। কিন্তু হেশমেশ কর্মীর অভাবে ভোটার ধরিয়া রাখতা পারছইন না তাইন। আর দলর হকল এক থাকিয়া মাঠো কাম করায় জিত কনফার্ম করছে আওয়ামী লীগে। দলর ক্যান্ডিডেট আনোয়ারুজ্জামান চৌধুরী জিতায় 10 বছর বাদে মেয়রর চেয়ার হিরবার ফিরত আনছে ই দলে। সিলেট city corporation election boycott করলেও বিএনপির রাজনীতি করা একজন মেয়র আর 42 জন কাউন্সিলর ক্যান্ডিডেট আছলা ভোটর খেলাত। ই 43 জনরে দল থাকি হারা জীবনর লাগি সাসপেন্ড করিয়া হকল নেতাকর্মীন্তরে ইলেকশনর কাজকাম আর ভোট না দেওয়ার লাগি হুকুম দেওয়া অইছে। কিন্তু দলর ই শক্ত মেসেজ না মানিয়া নানান কাউন্সিলর আর কাউন্সিলরর ক্যান্ডিডেট অকলর পক্ষে মাঠো অ্যাক্টিভ আছলা বিএনপির নেতাকর্মীন। আর জামাতে মেয়র পদে ক্যান্ডিডেট না দিলেও কম করি অইলেও 15টা ওয়ার্ডো তারার ক্যান্ডিডেট আছিল। তারার বিরুদ্ধে ব্যবস্থা না লইয়া উল্টা আরো দল থাকি সাহায্য করা অইছে। ই অবস্থার মাঝে ভোটর মাঠো আওয়ামী লীগ মানে নাও মার্কার শক্ত এন্টি পার্টি অইগেছিল। এন্টি ই ভোট ব্যাংক লইয়া আওয়ামী লীগর নেতা অকলও পেরেশানিত পড়ি গেছলা। আওয়ামী লীগর প্রেসিডিয়াম মেম্বার জাহাঙ্গীর কবির নানক আর কেন্দ্রীয় সাংগঠনিক সম্পাদক আহমেদ হোসেন বারবার সিলেট আইয়া দলর নেতাকর্মীন্তরে লইয়া বৈঠক করছইন। হকল লেভেলর নেতাকর্মীন্তরে নাও মার্কার পক্ষে মাঠো লামার তাগদা দিছইন। কেন্দ্রের নেতা অকলরে প্রেশার দিয়া গ্রুপিং বুলিয়া দলর নেতাকর্মীন্তে আনোয়ারুজ্জামান চৌধুরীরে জিতানির লাগি নাওয়া খাওয়া বুলিয়া মাঠো লামছইন। নাও marker anti vote মোকাবিলার লাগি নানান জাতর প্ল্যান করছইন তারা। এক থাকিয়া তারা anti vote bank ভাঙছইন। ইলেকশনর এক হাপ্তা আগে জাতীয় পার্টির ক্যান্ডিডেট নজরুল ইসলাম বাবুলরে খারাপ ভিডিও আর অডিও ভাইরাল করলে তানে ডুবানির বালা চান্স পাইছলা নাও মার্কার ফলোয়ার অকলে। ফেসবুক, ইউটিউবো ইতা ঘটনা ভাইরাল অওয়ায় ফাটি যায় বাবুলর ভোট ব্যাংক। নাও মার্কার এন্টি ভোটর হকল লাঙল থইয়া উঠছইন গিয়া শাহজাহান মাস্টারর বাস গাড়িত, যে কারণে হেশমেশ শান্তি অইছে আওয়ামী লীগো। একটানা দুইবার হারার দুঃখ ভুলিয়া দল এক থাকায় হিরবার ফিরত আনছইন সিটির মেয়রর চেয়ার। ইলেকশনো পয়লা নাও মার্কার এন্টি ভোটর লাঙ্গলর বায়দি গেলেও হেশমেশ ইকটা ধরিয়া রাখতা পারছইন না জাতীয় পার্টির প্রার্থী নজরুল ইসলাম বাবুলে। কর্মীর অভাবে সিলেটর 42টা ওয়ার্ডো ক্যানভাস করতা পারছইন না তাইন। নিজেও যাইতা পারছইন না হকল ওয়ার্ডো। সিলেট সিটির নয়া 15টা ওয়ার্ডো আওয়ামী লীগর এন্টি ভোট বেশি থাকলেও সাংগঠনিক অবস্থা আর কর্মীর অভাবে ই ফায়দা লইতা পারছইন না বাবুলে। নয়া ওয়ার্ড অকলো ক্যানভাসো গেছইন না তাইন। হকল ওয়ার্ডো গেছে না লাঙ্গলর পোস্টার। তাইন যেনো যেনো গেছইন, তান লগে আছলা খালি দলর চেয়ারম্যান উপদেষ্টা আব্দুল্লাহ সিদ্দিকী, কেন্দ্রীয় সাংগঠনিক সম্পাদক সাইফুদ্দিন খালেদ আর মহানগরর সদস্য সচিব আব্দুস শহীদ লস্কর বশির। এরা ছাড়া জেলা আর মহানগরর টপ কুনু নেতা তান লগে আছলা না, যে কারণে টাউনর বিজি এলাকা অকলো তাইন ক্যানভাস চলছিল। এর বাদেও এন্টি নাও মার্কার ভোটর উপরে বল করিয়া লাঙ্গলর বায়দি যে হুত আছিল, কর্মীর অভাবে তাইন ই হুত আর ধরিয়া রাখতা পারছইন না, যে কারণে লাঙ্গলো ভোট দিলে কামো লাগতো নায় মনো করিয়া অইন্য ক্যান্ডিডেটর বায়দি গেছইনগি নাও marker anti voter অকল। ইলেকশনো আনোয়ারুজ্জামান চৌধুরী নাও মার্কায় পাইছইন 1,19,991 ভোট। আর হিবায় জাতীয় পার্টির নজরুল ইসলাম বাবুলে লাঙ্গল মার্কায় পাইছইন 50,862 ভোট। ইলেকশন থাকি হরি যাওয়া বাদেও ইসলামী আন্দোলন বাংলাদেশর মাহমুদুল হাসান আতপাখা মার্কায় পাইছইন 12,794 ভোট। স্বতন্ত্র ক্যান্ডিডেট শাহজাহান মিয়ার বাস গাড়ি মার্কায় 29,688 ভোট পাইয়া অইছইন 3 নাম্বার। শাহজাহান মিয়া একজন হকার। তাইন সাইকেলে করি দোকানে দোকানে মোমবাতি বেচইন। লাঙ্গল, আতপাখা আর বাস গাড়িয়ে মিলিয়া পাইছে 93,344 ভোট। আর বাকি চাইর ক্যান্ডিডেটে মিলিয়া পাইছইন 13,308 ভোট। মানে দাঁড়াইছে ইলেকশনো নাও মার্কার বিপক্ষে ভোট পড়ছে 1,06,652টা।